남편은 더 이상 나를 여자로 보지 않았다. 그의 눈빛엔 무관심만 가득했고 집안에는 늘 술 냄새가 먼저 퍼졌다. 나는 언제부턴가 남편의 월급을 기다리지 않게 되었다. 기다려도 허망하기만 했기 때문이다. 그가 벌어오는 돈은 온전히 집으로 들어오지 않았다. 술값, 친구들 술자리, 그리고 알 수 없는 여자들과의 만남. 생활비로 내 손에 쥐어진 건 언제나 턱없이 부족한 몇 장의 지폐였다. 아이들 학원비를 내야 하는 날 통장을 들여다보면 늘 한숨부터 나왔다. 어떻게 또 막아내지? 나는 스스로를 다그치며 새벽길에 나섰다. 반찬 가게 아르바이트, 마트 계산대, 가끔은 가사 도우미 일까지. 시간제 일을 닥치는 대로 했다. 하루 종일 서서 손님을 받고 무거운 박스를 옮기고 손에 기름 냄새가 배어도 그 돈이면 겨우 아이들 점심값, 전기세, 밀린 공과금을 낼 수 있었다. 저녁이 되면 다리가 퉁퉁 붓고 허리가 끊어질 듯 아팠다. 하지만 집에 돌아오면 남편은 술에 취해 비틀거리며 들어왔다. 손에는 술집 계산서, 입에서는 술 냄새. 내가 하루 종일 벌어 모은 돈보다 더 많은 돈이 그 한순간에 사라지고 있었다. 나는 속이 새까맣게 타들어갔다. 내가 뼈 빠지게 일해서 쌓아 올린 게 뭐라고 당신은 이렇게 흥청망청 흘려보내는 거야. 말로 꺼내고 싶었지만 꺼낼 때마다 돌아오는 건 비아냥이었다. 너는 돈을 벌어도 집에 쌓이지 않잖아. 그깟 푼돈 벌어서 뭐 얼마나 도움이 된다고 큰 소리야. 그 말은 내 가슴을 갈갈이 찢어 놓았다. 내 손에 배인 기름 냄새, 붓고 갈라진 발 뒤꿈치. 내 고생은 그의 눈에 보이지 않았다. 그에게 나는 그저 잔소리 많은 아내일 뿐이었다. 밤이 되면 더 선명했다. 옆자리에 누워있는 남편의 등이 너무도 멀리 느껴졌다. 내가 손끝을 내밀면 그는 귀찮다는 듯 몸을 돌리거나 술에 절어 코를 골며 나를 밀어냈다. 마지막 입맞춤이 언제였는지 기억조차 나지 않았다. 30년이라는 세월 동안 같은 집에 살았지만 우리는 부부가 아니라 그저 생계를 함께하는 동거인 같았다. 내가 아무리 벌어도 생활은 늘 모자랐다. 카드로 돌려 막아도 이자만 불어났고 밀린 공과금 고지서는 우편함을 채웠다. 나는 새벽마다 알람에 깨서 일하러 나가면서도 집에서는 늘 엄마는 집에만 있으니 괜찮다 는 소리를 들어야 했다. 아이들이 내 노고를 몰라준 게 가장 서러웠다. 나는 아이들을 위해서라도 버텼다. 그런데 정작 아이들은 아빠의 편을 들 때가 많았다. 아빠도 밖에서 힘들게 일하잖아. 엄마는 늘 집에 있으니까 괜찮지. 그 말 한마디가 내 마음을 무너뜨렸다. 나는 집에만 있던 게 아니었다. 남편이 책임져 주지 않는 살림을 메우려고 내 몸을 갈아 넣어가며 일했다. 그런데 아이들마저 내 고생을 모른 채 나를 늘 집에 있는 사람으로만 여겼다. 아이들은 내 희생을 너무 당연하게 여겼다. 아침마다 도시락을 싸고 빨래를 널고 청소를 하고 또 저녁상을 차려도 그 누구도 엄마 고생했어 라는 말을 건네지 않았다. 딸이 사춘기 시절 한밤중에 술 취해 들어온 아빠를 보며 말했다. 엄마는 왜 맨날 아빠한테 불평만 해? 아빠도 밖에서 힘들잖아. 나는 속으로 울었다. 아빠의 술값 때문에 내가 새벽마다 반찬 가게를 전전하는 건 힘든 게 아닌가. 아빠가 웃고 떠드는 술자리보다 내 고단한 새벽이 덜 힘든 걸까. 아들이 고등학생일 때도 그랬다. 생활비가 모자라 남편과 크게 다투던 날 아들이 방에서 나와 말했다. 엄마, 그냥 좀 넘어가면 안 돼. 아빠도 힘들잖아. 그 한마디가 내 가슴을 찢었다. 그리고 결정적으로 딸이 학원에서 늦게 돌아오던 날 툭 던진 말. 엄마는 늘 집에 있으니까 괜찮다. 그 말에 나는 무너졌다. 나는 늘 집에 있지 않았다. 새벽마다 일터에 나갔고 온종일 서서 일했고 밤늦게 청소까지 했다.
하지만 아이들의 눈에는 나는 그냥 집에 있는 사람일 뿐이었다. 아빠의 부족함은 감싸주면서 엄마의 희생은 당연한 것이었다. 나는 점점 서러워졌다. 아이들마저 내 편이 아니구나. 사랑스러운 만큼 더 미웠다. 그날 나는 더 이상 집안에 있을 수가 없었다. 남편은 전날 또 술에 취해 쓰러져 들어왔고 아침엔 아이들이 아빠 편을 드는 말을 내뱉었다. 내 마음은 점점 옹색해졌다. 내가 여기서 뭐 하고 있는 거지? 숨이 막히는 것 같아 무작정 등산화를 꺼내 신었다. 산에 오르는 길은 가팔랐지만 오히려 그게 좋았다. 땀이 이마를 타고 흘러내리자 마치 쌓여있던 울분도 함께 흘러내리는 듯했다. 바람이 나뭇잎을 흔들며 내 머리카락을 스쳤다. 나는 한참을 올랐다. 발바닥은 이미 화끈거렸지만 오랜만에 살아있다는 감각이 내 몸에 깃들었다. 그때 뒤에서 발자국 소리가 다가왔다. 고개를 돌리자 한 남자가 서 있었다. 등산복 차림, 숨이 차오른 얼굴, 땀으로 젖은 셔츠. 나와 비슷한 또래의 중년이었다. 혼자 오르세요? 그의 목소리는 낮고 부드러웠다. 나는 잠시 망설이다 고개를 끄덕였다. 네, 그냥 답답해서요. 그는 짧게 웃으며 말했다. 저도 그래요. 혼자보다 둘이 낫죠. 같이 가시죠. 우리는 나란히 걷기 시작했다. 처음엔 별것 아닌 대화였다. 사는 곳, 얼마나 자주 산에 오르는지, 취미가 무엇인지. 하지만 이상하게도 그의 말투는 내 마음을 편안하게 했다. 남편과는 한참 동안 나누지 못했던 진심이 묻어나는 대화였다. 가파른 길을 오르다 돌부리에 발을 헛디뎠을 때 그는 얼른 내 팔을 붙잡았다. 그 순간 그의 손길이 내 피부에 닿았다. 짧았지만 강렬한 온기가 전해졌다. 내 심장이 갑자기 뛰는 게 스스로도 느껴졌다. 나는 괜히 손을 털며 말했다. 고맙습니다. 그는 미소 지으며 고개를 끄덕였다. 괜찮으세요? 조심하세요. 사는 생각보다 험하거든요. 그 웃음이 나를 괜히 두근거리게 했다. 남편이 나를 이렇게 다정하게 바라본 게 언제였던가. 기억조차 가물가물했다. 잠시 쉬자고 작은 바위에 앉았다. 바람이 불어와 젖은 머리카락을 흔들었고 나는 무심코 그것을 귀 뒤로 넘겼다. 그가 내 모습을 조용히 바라보고 있었다. 시선이 닿는 순간 나는 괜히 고개를 숙였다. 오랜만에 누군가의 눈빛에 얼굴이 붉어졌다. 힘드시면 잠깐 더 쉬다 가시죠. 그의 목소리는 낮고 차분했지만 내 가슴은 더 크게 뛰었다. 옆에 앉아 있는 것만으로도 오래 잊었던 평온함이 스며들었다. 다시 걷기 시작했을 때 좁은 산길이 나타났다. 앞뒤로 서야만 하는 길. 그는 앞서가다가 내 쪽으로 손을 내밀었다. 여기 미끄러워요. 잡으세요. 나는 순간 망설였다. 하지만 곧 그의 손을 잡았다. 단단하고 뜨거운 손. 그 짧은 접촉이 내 몸속 깊은 곳까지 흔들었다. 그가 나를 끌어올리며 더 가까이 다가왔다. 숨결이 닿을 만큼의 거리. 가까워진 얼굴, 흔들리지 않는 눈빛. 나는 눈을 피해야 한다는 걸 알았다. 하지만 그럴 수 없었다. 심장은 요동쳤고 입술은 말라붙었다. 내 안에 오랫동안 갇혀있던 여자가 고개를 드는 순간이었다. 그는 내 손을 놓지 않았다. 오히려 더 단단히 잡으며 천천히 말했다. 괜찮으세요? 손이 많이 떨리시네요. 나는 애써 웃었다. 괜찮아요. 아마 오랜만에 이런 길을 올라서 그런가 봐요. 하지만 그것은 변명일 뿐이었다. 손이 떨린 건 두려움 때문이 아니라 오랜만에 느낀 설렘 때문이었다. 산길을 다 올라 정상에 도착했을 때 시야가 탁 트였다. 멀리 펼쳐진 산 능선, 바람에 흔들리는 나뭇잎 소리. 그 풍경을 함께 바라보며 나는 그동안 느껴보지 못한 자유를 맛보았다. 그는 조용히 내 곁에 서 있었다. 그리고 아주 자연스럽게 내 손등에 입술을 댔다.
순간 나는 숨을 들이켰다. 짧았지만 강렬했다. 억눌려 있던 감정이 본물처럼 터져나왔다. 내 안에서 무언가 깨어나고 있었다. 나는 아직 살아 있었다. 나는 아직 여자였다. 나는 그 사실을 그의 손길과 눈빛을 통해 다시 알게 되었다. 그날 이후 나는 더 이상 예전의 내가 아니었다. 산에서의 그날 이후 나는 그를 잊을 수 없었다. 손등에 스치던 입술, 떨리던 숨결. 그 순간 이후 내 안에 무언가는 이미 깨어나 있었다. 집에 돌아와도 남편의 술에 취한 무거운 코골이 소리만 들릴 뿐. 내 마음은 계속해서 그에게 가 있었다. 며칠 뒤 그는 전화를 걸어왔다. 시간 괜찮으시면 차 한잔 하실래요? 나는 잠시 망설였다. 하지만 곧 대답했다. 네. 작은 카페, 사람들로 북적였지만 구석 자리는 비교적 조용했다. 나는 마주 앉은 그의 얼굴을 바라보며 커피잔을 잡았다. 뜨겁지도 않은데 손끝이 자꾸 떨렸다. 오시기 전까지 혹시 오지 않으실까봐 걱정했어요. 그의 말에 나는 순간 웃음이 터졌다. 저도 올까 말까 고민했어요. 하지만 속마음은 달랐다. 나는 그를 보고 싶어서 온 거였다. 그를 보지 않았다면 하루가 너무 길었을 것이다. 우리는 처음엔 일상적인 이야기를 했다. 남편 이야기는 꺼내지 않으려 했지만 결국 입을 열고 말았다. 남편은 늘 술에 취해요. 생활비도 제대로 주지 않고. 저는 새벽마다 일하러 나가도 늘 부족하고. 아이들은 아빠 편을 들어요. 그는 묵묵히 들어주었다. 때로는 고개를 끄덕이고 때로는 짧게 많이 힘드셨겠어요. 라며 위로했다. 그 말이 그 눈빛이 나를 무너뜨렸다. 남편에게서는 오래전에 사라진 다정함. 아이들에게서는 받지 못했던 인정. 그 모든 것이 그의 한마디에 담겨 있었다. 대화가 점점 줄었다. 말보다 침묵이 길어졌다. 그 침묵이 어색하지 않았다. 오히려 그 침묵이 더 뜨겁게 느껴졌다. 내 손이 커피잔을 향하다가 그의 손등에 스쳤다. 순간 나는 움찔했지만 손을 거두지 않았다. 그는 천천히 내 손을 감쌌다. 따뜻하고 단단한 손. 나는 숨을 고르며 고개를 숙였다. 괜찮으세요? 그의 낮은 목소리가 내 귀에 스며들었다. 나는 고개를 끄덕였다. 네, 괜찮아요. 하지만 내 목소리는 떨리고 있었다. 주변의 웃음소리, 커피잔 부딪히는 소리가 들렸지만 내겐 아무것도 들리지 않았다. 오직 그의 손길, 그의 시선, 그의 숨결만이 느껴졌다. 그는 몸을 기울여 내게 속삭였다. 많이 지쳐 보여요. 괜찮아요. 같이 있어요. 숨결이 내 귀를 스쳤다. 나는 본능처럼 눈을 감았다. 그리고 아주 짧게 하지만 분명히 그의 입술이 내 입술에 닿았다. 심장이 쿵 하고 내려앉았다. 나는 숨조차 제대로 쉬지 못했다. 안 돼요. 여기서 이러면. 작게 중얼거렸지만 내 손은 이미 그의 손을 꽉 잡고 있었다. 그 순간 나는 깨달았다. 내가 얼마나 오래 굶주려 있었는지, 얼마나 오랫동안 사랑받지 못한 채 버텨왔는지, 남편의 차가운 등, 아이들의 무심한 말, 그리고 나 혼자 감당해야 했던 무거운 삶. 그 모든 것들이 이 짧은 입맞춤 앞에서 한꺼번에 무너져 내렸다. 우리는 더 이상 말을 하지 않았다. 그저 손을 놓지 않은 채 서로의 눈을 바라보았다. 나는 두려웠다. 하지만 동시에 멈출 수 없었다. 내 안의 갈망은 이미 길을 열어버렸다. 그날 집에 돌아오는 길. 남편은 또 술에 취해 있었다. 쓰러져 있는 그의 모습을 보며 나는 카페 구석을 떠올렸다. 내 손을 감싸던 온기, 내 입술에 남아있던 미열. 나는 이미 되돌아갈 수 없음을 느꼈다. 비가 쏟아지던 밤이었다.
우산살 사이로 떨어지는 물방울이 이마를 톡톡 두드렸다. 집으로 향하던 발걸음이 골목 입구에서 멈췄다. 그가 서 있었다. 가로등 불빛이 비집고 들어와 젖은 어깨를 얇게 감쌌다. 이쪽으로 와요. 나 당신과 같이 있고 싶어요. 그의 손이 내 우산 가장자리를 가볍게 밀어 올렸다. 나는 그 손을 따라 좁은 골목 안쪽으로 들어섰다. 담벼락은 젖은 흙 냄새를 풍겼고 가로등 아래 고여있던 무릉덩이가 노랗게 떨렸다. 큰 길의 소음은 멀어지고 빗방울과 심장 소리만이 남았다. 옷이 다 젖었네요. 괜찮아요. 괜찮다는 말이 끝나기도 전에 그의 시선이 내 얼굴에 멈췄다. 숨결이 가깝게 닿았다. 따뜻했다. 나는 무의식적으로 우산을 조금 낮추었다. 우산살 끝에서 물이 한 줄기로 떨어져 우리 발끝을 적셨다. 이러면 안 되는데 나 그래도 당신을 원하나 봐요. 내가 먼저 중얼거렸다. 하지만 마른 물 위에 떨어진 빗방울처럼 금방 퍼져 사라졌다. 그는 고개를 약간 기울이며 내 표정을 살폈다. 도망칠 수도 머무를 수도 없는 그 사이. 등 뒤로는 차가운 벽, 눈앞에는 그의 체온. 그가 조심스럽게 그러나 망설임 없는 손길로 내 어깨를 감쌌다. 나의 어깨와 그의 가슴 사이 빗물과 체온이 얇게 섞였다. 나는 알고 있었다. 오늘 이 밤이 지나면 예전의 나로 돌아갈 수 없다는 것을. 많이 참았죠. 나 당신을 가져도 돼요? 그의 말이 낮게 깔렸다. 나는 대답 대신 눈을 감았다. 그리고 그의 입술이 내 입술에 닿았다. 단단했고 따뜻했다. 오랫동안 잠겨있던 문이 철컥 하고 열리는 소리가 귓속 어딘가에서 났다. 나는 그를 밀어내지 않았다. 오히려 붙잡았다. 젖은 머리칼 사이로 손을 집어넣고 가만히 쓸어내렸다. 그의 손길이 내 등으로 미끄러졌다가 허리에서 멈췄다. 가로등 불빛이 우산 가장자리를 따라 흔들리고 빗소리는 우리의 호흡에 맞춰 리듬을 바꿨다. 누군가 큰 길을 지나갔다. 우산 그림자가 골목 입구를 스쳤다가 멀어졌다. 나는 본능적으로 몸을 움츠렸지만 그의 팔 안쪽으로 더 깊이 파고들었다. 들킬까 두려운 마음과 들켜도 좋겠다는 오만한 용기가 한꺼번에 치밀어 올랐다. 30년 동안 내게 붙어 있던 순종과 참음의 껍질이 물먹은 종이처럼 힘없이 찢어졌다. 미안해요. 내가 말했다. 누구에게 무엇에게인지 모르겠지만 미안해요. 그는 고개를 저었다. 여기선 사과하지 말아요. 그 말은 허락처럼 들렸다. 나는 다시 입술을 맞췄다. 이번에는 더 깊고 더 오래. 가슴 속에 응고되어 있던 억울함이 뜨거운 물처럼 퍼져나갔다. 한순간 남편의 등이 떠올랐다. 늘 나에게서 멀어져 있던 등. 술 냄새로 젖은 숨, 비어있는 눈동자. 그리고 아이들의 말. 엄마는 늘 집에 있으니까 괜찮다. 그 말들 위로 빗방울이 떨어져 번졌다. 나는 그 기억들을, 그 말들을 오늘 밤 골목 바닥으로 흘려보내고 싶었다. 그의 이마가 내 이마에 닿았다. 떨어요. 조금 아니요, 많이. 내 손이 그의 셔츠 깃을 움켜쥐었다. 젖은 천 아래로 전해지는 체온이 믿기 힘들 만큼 선명했다. 그가 내 턱선을 손끝으로 더듬어 올리자 숨이 툭 하고 끊겼다. 작은 신음이 입술 사이를 스쳤지만 빗소리가 모두 삼켜버렸다. 나는 내가 어디까지 가고 있는지 알고 있었다. 도덕도 약속도 오랜 시간 쌓아온 질서도 오늘 밤만큼은 빗물에 젖은 종이처럼 쉽게 무너질 수 있다는 걸. 그러나 그 무너짐 속에서 나는 이상하리만큼 또렷해졌다. 살고 싶다. 속삭임 같았지만 내 안에서는 외침이었다. 아내가 아니라 엄마가 아니라 나 자신으로. 그는 한 발짝 물러나 나를 바라보았다. 가로등 아래 내 얼굴은 젖은 유리창처럼 반짝였다. 그의 눈빛이 질문처럼 흔들렸고 나는 대답처럼 고개를 끄덕였다. 다시 품이 닫혔다.
이번에는 더 뜨겁고 더 맹목적으로 벽돌에 거친 감촉이 등줄기를 통해 전해졌다. 젖은 골목의 냄새 빗물, 흙, 오래된 철문 그리고 우리. 시간이 길게 늘어났다. 분인지 몇 초인지 알 수 없었다. 다만 한 가지 분명했다. 나는 더 이상 굶주린 눈으로 삶을 구경하듯 바라보지 않겠다는 것. 내 목덜미를 타고 내려오는 그의 숨이 내 결심의 도장을 찍듯 뜨거웠다. 여기까지 올 줄 몰랐어요. 내가 말했다. 저도요. 그가 웃었다. 젖은 속눈썹에 불빛이 맺혔다가 떨구어졌다. 그 웃음에 가슴이 아릴 만큼 벅차올랐다. 누군가에게 다시 원해지는 느낌, 다시 여자가 되는 느낌. 그 단순한 사실이 나를 소스라치게 만들었다. 멀리서 경적이 울리고 지나가던 오토바이의 물보라가 골목 입구를 휩쓸었다. 우산살이 바람에 흔들려 금속성 울림을 냈다. 나는 우산을 옆으로 젖혔다. 비를 피하려고 든 우산이었지만 이제는 방해물처럼 느껴졌다. 우리는 빗속으로 반발짝 더 들어섰다. 머리카락이, 어깨가, 옷깃이 하나둘 젖어들었다. 그러나 이상하게도 추위는 없었다. 몸 안 어딘가에서 오래 잊고 있던 난로가 다시 타오르는 소리를 들었다. 무섭지 않아요? 그가 물었다. 나는 잠시 생각했다. 무섭죠. 그래서 더 선명해요. 그가 나를 다시 끌어안았다. 세상이 좁아지고 나머지가 흐려졌다. 집, 남편, 고지서, 새벽 알람, 아이들의 말. 모든 것이 빗방울처럼 멀어졌다. 지금 내게 있는 건 내 몸의 떨림과 그의 심장 박동과 이 어두운 골목뿐. 얼마나 그 자리에 있었는지 모른다. 빗줄기가 가늘어지고 가로등 주변 공기가 조금씩 밝아졌다. 그는 내 귓가에 아주 작게 말했다. 오늘의 당신 잊지 마요. 나는 눈을 감고 고개를 끄덕였다. 잊지 않을게요. 오늘의 나를. 우리는 우산을 다시 들었다. 골목을 걸어 나와 큰 길로 나섰을 때 도시의 불빛은 여전히 분주했다. 차들은 물보라를 일으키며 지나갔고 사람들은 저마다의 서두름으로 허공을 가르며 사라졌다. 나는 그 틈을 지나 집으로 향했다. 몸은 젖었고 마음은 이상하리만큼 가벼웠다. 하지만 발걸음 깊숙한 곳에서 무거운 낙인이 하나 찍혔다. 돌아갈 수 없는 길. 문을 열자 익숙한 냄새가 밀려왔다. 술과 먼지가 섞인 체념의 냄새. 거실 소파에 남편이 쓰러져 있었다. 빈 병이 바닥에 부딪혀 굴러가며 희미한 유리를 긁는 소리를 냈다. 나는 한동안 그 등을 바라보았다. 지난 날의 나를 닮은 조용한 등. 그 위로 오늘 밤에 비가 천천히 스며드는 듯했다. 내 방으로 들어와 불을 켰다. 거울 속에 내가 낯설었다. 젖은 머리칼, 상기된 볼, 번진 마스카라, 그리고 또렷한 눈. 나는 거울에 손을 대고 아주 천천히 입술을 굳혔다가 풀었다. 오늘의 나를 확인하듯. 나는 알고 있었다. 이제 이야기는 새로운 장으로 넘어갈 것이다. 누군가는 나를 비난할 것이고 누군가는 등을 돌릴 것이다. 아이들은 울며 내 손을 잡겠지. 그러나 나는 그 모든 소리를 뚫고 나갈 또렷한 하나의 목소리를 들었다. 살아. 이제야 제대로. 나는 천천히 불을 끄고 침대 끝에 앉았다. 바깥 창틀에 남은 빗방울이 마지막으로 또각 하고 떨어졌다. 그 소리와 함께 나는 눈을 감았다. 오늘의 숨, 오늘의 심장, 오늘의 나를 가슴 깊숙이 접어넣었다. 그리고 낮은 목소리로 나 자신에게 인사했다. 다녀왔어. 집으로 돌아온 새벽, 집안은 늘 그렇듯 적막했다. 거실 한가운데 남편은 또 술에 절어 소파에 쓰러져 있었다. 바닥에는 빈 소주병 몇 개와 구겨진 안주 봉지가 널브러져 있었다. 나는 젖은 구두를 벗으며 그 광경을 바라봤다. 십수년 동안 반복되어 온
너무도 익숙한 장면. 이제는 아무 감정도 일어나지 않았다. 그러나 아이들의 눈은 달랐다. 며칠 후 딸아이가 먼저 내 방 문을 열었다. 엄마, 요즘 이상해. 어디 다니는 거야? 눈망울이 흔들렸다. 두려움과 분노가 섞인 그 눈빛에 나는 잠시 말을 잃었다. 뒤이어 아들이 들어왔다. 엄마, 우리 다 알아. 그러지 마. 아빠 두고 어떻게 그래? 딸의 목소리는 날카로웠다. 어쩌면 아직 어린 그에게는 아빠의 존재가 여전히 절대적이었을 것이다. 나는 숨을 깊게 들이마셨다. 그리고 아이들을 똑바로 바라보았다. 너희 아빠가 집에 돈 제대로 가져온 적 있니? 내 목소리는 떨렸지만 가라앉아 있었다. 아이들이 서로를 바라봤다. 대답은 없었다. 나는 계속 말했다. 밥값, 학원비, 교복, 그거 다 누가 마련했는지 알아? 새벽마다 나가서 허리 휘도록 서서 일하고 점심도 굶고 돌아와서 집안일까지 다 하고. 그렇게 해서 너희 학교 보낸 거야. 그런데도 너희는 늘 아빠 편이었지. 엄마는 집에 있으니까 괜찮다고 그렇게 말했잖아. 그 말을 뱉는 순간 오랫동안 눌러왔던 서운함이 한꺼번에 터져나왔다. 아이들이 숨을 죽였다. 딸의 눈에서 눈물이 뚝뚝 떨어졌다. 아들은 고개를 숙였다. 그러나 그 눈물 속에도 나를 붙잡고 싶은 간절함이 배어 있었다. 엄마, 제발 그만해. 우리 있잖아. 엄마 왜 이렇게 달라졌어? 우리한테는 엄마가 필요해. 나는 무너질 듯 흔들렸다. 그러나 동시에 내 안에서는 묵직한 목소리가 울렸다. 이제는 내 차례야. 너를 살려야 해. 나는 아이들에게 다가가 두 손을 꼭 잡았다. 미안하다. 엄마가 너희한테 평생 해준 게 희생밖에 없는 것 같아서. 하지만 이제는 엄마도 사람이고 여자야. 더는 없는 사람처럼 살고 싶지 않아. 아이들이 흐느끼며 고개를 끄덕였다. 그 순간에도 죄책감이 나를 파고들었지만 억울함과 해방감이 동시에 치밀어 올랐다. 집은 여전히 술 냄새로 가득했다. 거실 소파에 쓰러져 있던 남편이 몸을 뒤척이며 일어났다. 충혈된 눈, 늘어진 셔츠, 그리고 손에 들린 반쯤 빈 소주병. 뭐가 이렇게 시끄러워? 그가 퉁명스럽게 말했다. 아이들의 울음소리를 들은 것이다. 나는 침묵했지만 아이들이 먼저 아버지를 향해 소리쳤다. 아빠가 왜 그래? 엄마가 얼마나 힘들었는데. 맨날 술만 마시고 엄마 무시하잖아. 남편은 잠시 아이들을 노려보다가 비틀거리며 몸을 일으켰다. 그래도 내가 이 집 가장이야. 내가 돈 벌어다 줬잖아. 그 순간 나는 폭발하듯 웃어버렸다. 비웃음 같기도 하고 눈물이 섞인 울음 같기도 한 웃음. 돈을 벌어다 줬다고. 내가 술집에 쏟아부은 돈, 여자한테 흘린 돈, 그게 생활비였니? 새벽마다 내가 편의점에서, 식당에서, 마트에서 허리 휘며 번 푼돈으로. 아이들 밥 먹이고 학교 보낸 거 기억 안 나? 남편의 얼굴이 굳어졌다. 그러나 그는 여전히 변명하려 했다. 나는 스트레스 때문에 너도 알잖아. 회사에서 그만해. 내 목소리가 거칠게 끊었다. 30년 동안 내 스트레스 핑계 다 들어줬어. 그 사이 나는 여자가 아니라 그냥 집안이라는 그림자였어. 입맞춤이 언제였는지도 기억 안 나는 남편 옆에서 나는 살아있으면서도 죽어 있었어. 남편은 말을 잃은 듯 입술을 달싹였다. 그러나 더는 변명조차 이어가지 못했다. 아이들이 그 옆에서 눈물을 훔쳤다. 나는 남편과 아이들 모두를 차례로 바라보았다. 그리고 아주 천천히 그러나 단호하게 말했다. 이제 끝내자. 나는 더는 당신의 그림자로 살지 않을 거야. 아이들 엄마로만도 살지 않을 거야. 이제 나를 위해 살 거야. 남편은 멍하니 나를 바라봤다. 술에 취한 눈동자 속에서 순간적으로 스치는 두려움과 공허함을 나는 분명히 보았다. 그러나 그 두려움마저도 이제는 내 마음을 흔들지 못했다. 나는 아이들에게 다가가 두 손을 꼭 잡았다.
엄마가 나쁜 사람처럼 보일 수도 있겠지. 하지만 엄마가 진짜로 사는 걸 너희도 언젠가는 이해할 거야. 그 순간 남편이 다시 비틀거리며 소파에 주저앉았다. 술병이 바닥에 굴러가며 또각 하고 부딪혔다. 아이들은 놀란 듯 숨을 죽였고 나는 오히려 담담해졌다. 마지막으로 남편을 향해 말했다. 당신은 30년 동안 나를 외면했어. 이제 나도 당신을 외면할 거야. 나는 커튼을 젖혔다. 비가 그친 하늘에 달빛이 흘러내렸다. 그 빛은 오래된 감옥의 문을 열어주는 신호 같았다. 나는 창가에 서서 한동안 달빛을 바라봤다. 긴 세월 동안 외면당하며도 버텨왔던 내가 이제야 스스로의 이름을 되찾은 듯했다. 사람들은 말한다. 결혼은 서로를 지켜주는 약속이라고. 하지만 그 약속이 한쪽의 희생 위에만 세워질 때 그건 더 이상 사랑이 아니라 족쇄였다. 나는 30년 동안 아내였고 엄마였지만 정작 나로 살아본 적은 없었다. 그리고 오늘 나는 깨달았다. 더 늦기 전에 나를 구해야 한다는 걸. 아이들의 눈물은 여전히 가슴을 저민다. 남편의 무너진 눈빛도 잔상이 남는다. 그러나 나는 이제 멈추지 않을 것이다. 누군가의 아내로만, 엄마로만 존재하는 게 아니라 한 사람의 인간으로서, 여자로서 살아갈 것이다. 달빛이 조용히 방 안을 물들였다. 마치 오래 참아온 나를 다독이며 이 길 끝에 새로운 계절이 기다리고 있음을 알려주는 듯했다. 기다려주셔서 감사합니다. 이 이야기가 마음에 와 닿으셨다면 구독과 좋아요 부탁드립니다.